ވަނީ އިސްދޫ ސްކޫލުގެ ދަރިވަރު އަޙްމަދު ފައުޒާން ފަރީދު. ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމީ ތަރިކަ ހިމާޔަތް ކުރަން ޖެހޭނީ ކީއްވެ؟ وأصحابه أجمعين. ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރައްވާ އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހި ރާއްޖެއަކީ ގައުމީ ތަރިކަތަކާ ސަގާފަތަށް ލިބިފައިވާ ގައުމަކަށް ވާހިނދު، އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެންގެ ތަރިކަތައް ހިމާޔަތްކުރަން. އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލަށް އަޅުގަނޑުމެން ޖެހޭ ފޯރުކޮށްދުވާދޭން. އަޅުގަނޑުމެންގެ ކުޑަތިބޭ ކުދިންނަށް އަޅުގަނޑުމެން ނަމޫނާ ދައްކާދޭން ޖެހޭ. އާދެ، އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމީ ތަރިކަ ހިމާޔަތްކުރަން ޖެހޭނީ ކީއްވެ؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ގައުމީ ތަރިކަ ހިމާޔަތްކުރަން ޖެހެނީ، އަޅުގަނޑުމެން ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން އަޅުގަނޑުމެން ޖެހޭ ދައްކުވާދޭން. އަޅުގަނޑުމެން އިސްދޫ އާސާރީ މިސްކިތުގެ ތަރަހައިން ފެށިގެން ކުރި ބޯޓްތައް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަން. އަޅުގަނޑުމެން ކާބަފައިން މި މިސްކިތް ހަދާފަ ހުރި ގޮތް. ތަޅު އިލިއަޅުވާ އެއްގާ އަނެއްގަލަށް މަހާ އެއް ގެތުމަކުން ރީއްޗަށް ގަތާލެވިފައިވާ މިސްކިތެއް ކަމުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ބަލައިގެން. މި ސަބަބުތަކަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެންގެ ގައުމީ ތަރިކަތައް ހިމާޔަތްކޮށް، އަޅުގަނޑުމެން މި ތަރިކަތައް ހިމާޔަތްކޮށްފިނަމަ، އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަން، ފަންނުވެރިކަން، ހުނަރުވެރިކަން ކިހާ ޗާލުތޯ. އާދެ، އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން އަޅުގަނޑުމެން ހިމާޔަތްކޮށް، އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލަށް ދައްކުވާދޭން. އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށް އެނގިގެންދާނެ އަޅުގަނޑުމެންނަކީ ސަގާފަތާ އާދަކާދަޔާ ތާރީހަކާ ލިބިފައިވާ ބައެއްކަން. އަޅުގަނޑުމެންނަކީ ކުރީ ޒަމާނުގަ ބުދުދީނަށާ އެކި އެއްޗިއްސަށް އަޅުކަން ކުރަން އުޅުނު ބައެއްކަން. އަޅުގަނޑުމެން އިސްދޫ ހަވިއްތައެއް ނޫނީ ގަމު ހަވިއްތައެއް ބަލާލި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އެކަން އެނގިގެން ދާނެ. ވީމާ، މި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެންގެ އާސާރީ ތަންތަން ހިމާޔަތްކޮށް، އަޅުގަނޑުމެންގެ ކުދިންނަށް ދައްކުވާދޭން. ނޫނީ އަޅުގަނޑުމެން ފިޔަވާ ކޮން ބައެއްތޯ ދައްކުވާދޭނީ؟ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ކޮން ބައެއްތޯ ދައްކުވާދޭނީ؟ އާދެ، އަޅުގަނޑުމެން ޖެހޭ އެކަންތައްތައް ދައްކުވާދޭން. އަޅުގަނޑުމެން އާސާރީ ތަންތަން ހިމާޔަތްކުރަން ޖެހެނީ އަޅުގަނޑުމެންގެ އަސްލު ދެނެގަތުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ހަވިއްތަޔަކީ މިވެނި ޒަމާނެއްގަ ބިނާކުރި ތަނަކަށް، އަޅުގަނޑުމެންގެ އިސްދޫ އާސާރީ މިސްކިތަކީ މިވެނި ކަމެއްގަ ބިނާކުރިކަން އަޅުގަނޑުމެންނަށް އެނގެން ދާނެ. އާދެ، މީ 1153 ވަނަ އަހަރު، މީގެ 1153 ވަނަ އަހަރު ފަހުން އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ މީހުން އިސްލާމްވިކަން ވެސް އަންގާދެނީ އަޅުގަނޑުމެންގެ ތަރިކަތަކާ، އަޅުގަނޑުމެންގެ ސަގާފަތްތަކުން. އަޅުގަނޑުމެން ބައްލަވާލައްވާ މާލޭގަ ހުރި ހުކުރު މިސްކިތަށް އެނގިގެންދާނީ މީ އަޅުގަނޑުމެން އިސްލާމްވީއްސުރެން ބިނާކުރައްވާފައިވާ މިސްކިތެއްކަން. އަޅުގަނޑުމެން އިސްދޫ އާސާރީ މިސްކިތަށް ބަލާލިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގިގެންދާނީ މީގެ އޭގެ 42 އަހަރު ފަހުން އިސްދޫ އިސްލާމްވި ފަހުން ބިނާކޮށްފައިވާ މިސްކިތެއްކަން. މި ސަބަބުތަކާ އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެންގެ އާސާރީ ތަންތަން ހިމާޔަތްކޮށް، އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދޭން އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަން، އަޅުގަނޑުމެންގެ ފަންނުވެރިކަން، އަޅުގަނޑުމެންގެ އަސްލު ދެނެގަންނުންތައް. މި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެންގެ އާސާރީ ތަންތަން ހިމާޔަތްކުރަން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، އަޅުގަނޑުމެންނަކީ ތާރީހަކާ ސަގާފަތެއް، މާ ރީތި އަހްލާގިއްޔަތެއް، ޖާޒީވި ނަލަ ގައުމިއްޔަތެއް ލިބިފައިވާ ބައެއްކަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކީ ވެސް ގައުމީ ތަރިކަ ހިމާޔަތްކޮށް، އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލަށް އަޅުގަނޑުމެންގެ ތަރިކަތައް ދައްކުވާދޭނެ ކުއްޖަކު ކަމުގައި ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.